หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์อินเทอร์เน็ตต่างๆ อยู่ทุกช่องในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน น้อมนำธรรมะสารธรรมกำสอนปื๊นบ้านล้านนา มาปบมาปะ มาเตสน์เตสนา หื้อกับญาติโยมตังหลายได้ฮับฟังเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊า โดยประมาณ เฮามีนัดปบปะกั๋นในรายก๋านมรดกธรรมกำเมือง ก็ต้องขออนุโมทนาบุญ ขอบคุณกับญาติธรรม ญาติโยมสาธุชนทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายก๋าน และได้โทรศัพท์ติชมรายก๋าน ได้โทรศัพท์เข้ามาฮ่วมในรายก๋าน ตลอดจ๋นกราบขอบพระคุณเมตตาปารมีธรรมของต้านผู้อำนวยก๋านสถานีทุกๆ สถานี ขอบคุณญาติธรรมทุกท่านตี้ได้ปากั๋นกดแชร์ กดไลก์ เผยแผ่น้ำธรรมหื้อญาติธรรมเปื้อนฝูงในกลุ่มเฟซบุ๊ก เฟซไลฟ์ ได้ร่วมสดับตับฟังโดยทั่วกั๋น ปะกั๋นในวันนี้ก็ตื่นเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย วันนี้ก็เป๋นวันทำงานวันสุดท้ายกั๋นแถมแล้วในรอบสัปดาห์ วันพูกก็จะเป๋นวันหยุด วันฮือก็จะเป๋นวันหยุดแล้ว วันเวลาผ่านป๊นด้วยความรวดเร็ว เผลอแป๊บเดียว ก็เดี๋ยวก็จะเถิงวันเสาร์วันอาทิตย์ ก็เดี๋ยวก็เป๋นวันพระวันศีล กำเดียวก็มืด กำเดียวก็แจ้ง เวลามันเวย แต่ถ้าเฮาผ่อแต๊ๆ ก็คือ 24 ชั่วโมงเหมือนเดิมนั่นน่ะ แต่ว่าดูเวลาตี้เฮาได้ใจ๊ บางเตื้อก็ใจ๊หื้อคุ้มค่า บางเตื้อก็ปล่อยเวลาหื้อไปเปล่าประโยชน์ก็มี อันนี้ก็สุดแล้วแต่ภารกิจหน้าตี้ของใผของมันเน่อ วันนี้เป๋นวันเกิด หรือวันครบรอบอายุวัฒนมงคลของต้านผู้ใด ก็ขอหื้อเจ้าของวันเกิดวันนี้มีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ตลอดจ๋นญาติโยมป้อออกแม่ออกตี้ได้ติดต๋ามฮับฟังรายก๋านเน่อ ขอกุณแก้วเจ้าตังสามปกห่มทุกท่านหื้อได้อยู่เย็นเป๋นสุขเหมือนกั๋นโดยทั่วหน้า วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนันทิก๋าบ่าวน้อย หรือนันทิก๋าบ่าวน้อยกับเมืองเฮา ตี้ได้น้อมนำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋น ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้า ได้นำปายังหมู่เปื้อนฝูงตี้ได้ไปก๊าไปขายต่างบ้านต่างจอง ต่างบ้านต่างเมือง หลายบ้านหลายจอง ก็ได้ก๊าได้ขาย ก๊าม่วนขายหมาน จ๋นของตี้เอามาขายก็หมดเสี้ยงไป แล้วก็ได้ซื้อของจากบ้านนี้ไปขายบ้านปู๊น สลับสับเปลี่ยนกั๋นไป ด้วยความวิริยะความเพียร ด้วยความอดทน เก็บหอมรอมริบไว้ เปื้อตี้จะได้ใจ๊ในคราวข้างหน้า ในคราวตี้เจ็บไข้ได้ป่วย เจ็บเป๋นเย็นอุ่น อันเนี้ยเปิ้นบอกว่าผู้เฒ่าผู้แก่นักปราชญ์ครูบาอาจ๋ารย์ เปิ้นก็เตื๋อนว่าเงินทองนั้นบ่ใจ้ของหาง่าย กั้นเหื่อบ่ย้อยหน้าก็จะบ่ได้มันมา นั่นก็หมายถึงว่าเงินทองกว่าเฮาจะได้มานั้น ต้องตรากตรำทำก๋านทำงาน หนักเอาเบาสู้ มีความอดทน มีความเพียรพยายาม ได้มาแล้วก็ต้องเก็บหอมรอมริบไว้พ่อง จะไปสุรุ่ยสุร่ายจ่ายในสิ่งตี้บ่จ๋ำเป๋น ยิ่งปัจจุบันนี้ซ้ำฮ้ายของล่อหูล่อต๋า ของล่อกิเลสตัณหามันนัก ถ้าเปรียบก็เหมือนอย่างในธรรมตี้เตสน์ไปนี่แหละ ตี้มีแต่ยักษ์แต่เณรตี้โพธิสัตว์เจ้าก่ำลังปบ หรือเปื้อนฝูงตังหลายก่ำลังเจอ ก่ำลังเข้าไปสู่เมืองยักษ์เมืองเณร นางยักษ์ก็จุหลอก ปลอบประโลมแถลงเปศ เป๋นแม่ญิงงามมาล่อ ผู้ใดตี้ขาดซึ่งสติ ขาดซึ่งศีลธรรมธรรมะประจ๋ำใจ๋ก็จะหลงในกำตี้นางยักษ์จุล่ายหลอกลวง ปิ้นป้อนล่อลวงไป ผู้ใดตี้มีศีลมีธรรมก็จะลดรอดป๊นจากก๋านถูกยักษ์กิ๋น ถ้าเอามาตี๋เป๋นข้อคิดธรรมะ ก็คือคนเฮาถ้ามีศีลมีธรรม มีสติผญาปัญญา ฮู้จักยั้งชั่งคิด แยกแยะผิดชอบชั่วดี เฮาก็จะบ่ได้ไปติดใน เป๋นอาหารของยักษ์ก็คือกิเลสตัณหา ตี้มันมาล่อมาลวง มากุ้มลุมนั่นน่ะ อย่างพระโพธิสัตว์เจ้านันทิกาเฮานี้ บ่ได้ไปติดกำตี้นางยักษ์มาล่อ นั่นก็คือเปิ้นเป๋นผู้มีผญาปัญญาแล้ว แยกแยะอันไหนแม่น อันไหนบ่แม่น อันไหนดี อันไหนบ่ดี เพราะฉะนั้นก็ญาติโยมตังหลายเฮาจะไปป่อยหื้อยักษ์กิ๋น เฮาต้องพยายามหลีกเลี่ยง ฮู้ว่ามันเป๋นยักษ์ ก็จะไปเข้าใก้ นั่นก็คือฮู้ว่าอันไหนตี้มันเป๋นกิเลส ทำหื้อจะเสียทรัพย์สิน ทำหื้อตกหลุมไป ก็พยายามหลีกเลี่ยง โดยก๋านเอาธรรมะเข้ามาประพฤติปฏิบัติเป๋นอาวุธเน่อ ในต๋อนตี้แล้ว นางยักษ์ก่ำลังแถลงเปศเป๋นแม่ญิงงาม มาจุมาล่อมาลวงเอาบริวารพวกพ้องเปื้อนฝูง ของโพธิสัตว์เจ้านันทิกา แล้วก็กิ๋นไป เสี้ยงไป ล่อยหล่อไป หมู่ตี้ไปหาก็หายหมด หมู่บริวารพวกพ้องของโพธิสัตว์เจ้านันทิกาก็ล่อยหล่อน้อยลงไป เจ้าก็ได้มากึ๊ดฮู้ว่า เออ หมู่นี้เนี่ย เฮาเตื๋อนแล้ว เฮาบอกแล้ว บ่ฟัง สุดท้ายก็ต้องเป๋นอาหารของเขาไป แล้วก็ต๋อนนี้ยักษ์แม่ญิง ยักษ์ตั๋วแม่กิ๋นคนเดียวยังบ่ปอ บอกหื้อยักษ์ป้อจาย ยักษ์ผัว ได้มา เปื้อตี้จะได้อาหารอันโอชะ เรื่องราวของนันทิกาบ่าวน้อยจักเป๋นจาใด ขอเจื้อเจิญเจริญปอนญาติโยม ได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป อันเป๋นต๋อนตี้ 8 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟัง ยังรัสธรรมเตสนา นันทิกาบ่าวน้อย ลำดับข้าค่อยมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ปุณณติวเส กันวันลุนแจ้งรุ่ง อาทิตย์ปุ้งขึ้นมา หน่อพุทธากลิ่นกูบ่หัน หมู่สหายจักผันผายปิ๊กปอก ไหว้หน้าออกขึ้นมา ก็สัญญาฮู้ได้ว่า ยักษ์ป่าไม้พงไพร กิ๋นสหายหนุ่มเฒ่า 30 เล่า เป๋นต๋ากลางดงนาป่าไม้ บ่ค้างไว้คนใด เจ้ามีใจ๋ไหวหวั่น บ่ตั้งมั่นเววา จึงรีบจ๋ากล่าวอู้ บอกแก่หมู่สหาย แล้วผันผายกล้าพรากออกไปจากเสียปาง ตวยต๋ามตางดั้นป่า เอาไปหน้าเป๋นไป ยักษ์ดงไพรป่าเสา ฮู้ว่าเจ้าบุญมีปาหมู่หนี รีบหาวไปสู่ดาวแดนไก๋ มันเร็วไวบ่จ๊า ไปก่อนหน้าบัดเดี่ยว ลัดดงเขียวห้อมห้วยเหว หลิ่งจ้วยผาจันทร์ ยามตะวันหย่อนหอย จักกลาดกลอยลงแลง ก็แถลงกับเปตเป๋นน้อยเนตรนารี ลักษณะดีบ่เศร้างามกว่าเก่านำหน้า เนรมิตศาลาใหญ่กว้าง ตี้จิ่มข้างตางไป ผืนครัวใบแผ่นผ้า พร้อมถ้วนหน้าจุประก๋าน ตังอาหารหลายหลาก ลูกไม้หากมากนานา น้ำมันแสงดาแต่งไว้ หื้อพร้อมไขว่จุอันอัน ส่วนว่าตั๋วมันนั้นเล่า นั่งอยู่เฝ้าศาลา และผ่อหาป้อก๊าอันจักบ่ายหน้า เข้ามาจูหน่อสัพพัญญูหนุ่มเนา กับจุมเจ้าสหาย ขี่เกวียนลายดันสอด พดมาฮอดยามแลง ส่องต๋าแยงสันผ่อ หันยังหน่อนารี ลักษณะดีผาเสริฐ งามลามล้ำเลิศเหลือใจ๋ บ่มีใผเป๋นกู้เต้า นั่งอยู่เดียวดาย เจ้าบุญผายน้อยนาฏ ก็ฮู้ขวาดสัญญา ว่าเป๋นยักษ์ปลาพรายเผต แถลงเปตมาเป๋นสาว เปื้อเป๋อเป่ากับกว่ากิ๋นยัง จ๊างม้างัวควาย ตังญิงจายน้อยใหญ่ อันเตียวไต่มาหา บ่พิจารณาสรรส่อง เข้าจอดห้องปายใน ควรเรียวไหวบ่จา ตี๋งัวกว่าไปปัน หน่อขุนทันบุญใหญ่ ฮู้แจ้งไขว้ขี่จา ก็ใค่จะบอกหมู่ว่าสูอย่าอยู่เศร้าซา โดยเฮามาหาอย่าจะ ตั้งไปหน้ายังไก๋ เจ้าใส่ใจ๋น้อยอ่อน รีบออกก่อนนำตาง ยักษ์ดงขวางใจ๋ถ้อย แส้งกล่าวถ้อยกำไป ว่าเป๋นสันใดนั้นเล่า จุมปี้เจ้าตังหลาย ได้ผันผายมาจอด มารอด บ่ยังจอดเศร้าซา บัดนี้นาดาค่ำตะวันต่ำลงแลง ขอจอมแป๋งปี้เจ้า อย่ากึ๊ดเล่าจักไป ขออดใจ๋ยังจอด หื้อหิวหอดไม้หาย เถิงยามงายวันพูก กาละถูกยามดี ก้อยยกหนีไต่เต้า ดังกึ๊ดเล่าคะนิงหมาย ของกิ๋นหลายลูกไม้ มีพร้อมไขว้จุอันอัน น้องขอปันยกยืน โดยใจ๋จื้นเจยบาน เป๋นปันนาก๋าน เลิศแล้ว แก่แขกแก้วมาเฮือน อย่าใจ๋เฟือนฟั่งฟ้าว ไปสู่ดาวไก๋ต๋า ขอคุณนาข้าน้อง อันอยู่ห้องเดียวดาย ป้อกะหลายมวลหมู่ พ่องกึ๊ดฮู้หันตาน รีบผายผันบ่จอด โตยเจ้ายอดบุญมี พ่องหันนารีสาวน้อย จ๋าอ่อนอ้อยวอนใย ยินมีใจ๋จื้นสู่ ใคร่จอดอยู่เศร้าซา ย้อนตัณหามืดบอด บ่กึ๊ดฮอดอันตราย ว่าแม่นจักต๋าย ความหน้าย้อนสายหน่อลาดงดำ ก็ต๋ามกำแต่ไท้ อันสร้างไว้โตยมา เขาแส้งจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน พ่องว่าข้าบ่สำราญแต๊ ใส่เจ็บเมื่อยไข้หนาวใน พ่องว่าข้าจักไปยินยาก งัวข้าหากเจ็บขา พ่องว่าข้านี้นาเป๋นเกี่ยว เจ็บน่องเหนี่ยวตึงตั๋ว พ่องอ้างเจ็บหัวนักแก่ จักขอแว่เซานอน พ่องว่ายามต๋อนนั้นเล่า ข้ากิ๋นข้าวเหลือหลาย บ่สบายเจ็บต๊อง แส้งร่ำร้องอวยคราง พ่องว่าข้าต๋าฟางสุมไก่ ไปบ่ได้ดีหลี พ่องแข้งขาดี ก็มาแต่งฮ้านไขกล่าวตานมุสา ว่าข้านี้นาเจ็บเข่า ลุกนั่งเต๊าคุยคาย ป้อกะหลายมวลหมู่ พ่องจอดอยู่เซาซา ในศาลากว้างใหญ่ ย้อนจิตใจ๋ จะย้อนจิตใฝ่ใจ๋หวัง ตัณหาบังมืดบอด ใคร่ได้ยอดสาวจี๋ พ่องรีบหนีบ่จอด ตวยเจ้ายอดบุญผาย ก็มีหั้นแลนา สาปนะยักขินี ส่วนยักขินีพรายเพศ แถลงเปศเป๋นสาวโสม เปิงเปาสะอาด พรรณพิราชนำหน้า ก็มาแสร้งจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน นำของหวานหลายสิ่ง ลูกไม้ยิ่งนานำมาวางตำต่อหน้า หื้อป้อก๊าตังหลาย อันมายายแวดไกลกิ๋น เสียงไขว้ต๋ามมีกั๋นรายตรี มาฮอดเหมยหมอกตอดปลายเฟย นกเก๊าเหมย ก็มาร่ำร้องเสียงมีก้องดงรี ยักขินีหยาบจ๊าก็เป่ามนต์กล้า พระพายป้อก๊าหลายมวลหมู่ หลับมูบมู่บัดเดี่ยว มันรีบเร็วฟั่งฟ้าวไปสู่ดาวเกหา บอกสามิกาหื้อฮู้ รีบมาสู่สะปาน แล้วปากั๋นกั๋นกาบกลืนสวาบลงคอ บ่เหลือหลอค้างไว้ กิ๋นเสี้ยงไขว้งัว งัวงานกั๋นสำราญอิ่มต๊อง ก็ปอกห้องเฮือนมันแลนา โส ปิ โข โพธิสัตโต ส่วนนันทิกาหนุ่มเนา หน่อพระเจ้าบุญภาย ปาเอาสหายมวลหมู่ อันตั้งอยู่ต๋ามกำ ลัดดงดำดันสอดไปยังจอดแดนไกล มีหัวใจ๋กั้งแกนตุ๊กข์ถังแน่นเหลือหลาย ย้อนสหายหลายหมู่บ่ตั้งอยู่ต๋ามกำ ตัณหาดำมืดบอด เข้ายังจอดศาลา เตี้ยงมรณาม้วยม้าง บ่หลอข้างคนใด เถิงต๋าวันใส ผู้เจ้าหน่อพระเจ้าบุญนา ก็รอรายังอยู่กองหา หมู่สหายว่ากั๋นบ่ต๋าย ม้วยมอดเตี้ยงดันสอดมาตาน เถิงต๋าวันเกิ่งฟ้า บ่หันแน่คนใด เจ้าจอมใจ๋บุญใหญ่ ก็ฮู้ไขว้ขี่แย จิ่งใค่จะบอกหมู่หื้อได้ฮู้ต๋ามมี ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า โพธิสัตโต สหะเย เอวะมหะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนนันทิกาบ่าวน้อย หน่อพระยอดซอยบุญภาย หันสหายมวลหมู่ หลอค้างอยู่บางต๋า ก็ใค่จะกล่าวจี๊หื้อแจ้งถี่ต๋ามมี ว่ากลางดงรีป่าไม้ ไพยะใหญ่มีหลาย คนหญิงจายหนุ่มเฒ่า ใค่บอกเล่าแย้มมา บัดนี้นาเจ้าหมู่ บ่ตั้งอยู่ต๋ามกำ ตัณหานำมืดบอด ใคร่ได้ยอดสาวจี อันยักขินีปลายเพศ แถลงเปศลวงพราง แสงอวยคลางหิวหอด เข้ายังจอดศาลา ลวดมรณา มวยม้างบ่หลอค้างคนใด โบราณไขว่าไว้ตั้งแต่ไท้เดิมมา ว่ากั๋นลาสาประมาทย่อมกลอยกลาดวำวาย คนญิงจายน้อยใหญ่บ่ตวยไต่ต๋ามธรรม ละเสียกำนักปราชญ์ย่อมไม่หมาดมองขี ควรเฮาหนีรีบหาวหื้อป๊น ดาวดงไพรเจ้าจอมใจ๋น้อยนาฏ กล่าวเสียงขาดกำจ๋า ก็รีบปาเจ้าหมู่ตี้อันค้างอยู่เหลือหลาย รีบผันผายย้ายกว่าต๋ามตางป่าดงรี ก็มีหั้นแลนา สาปณะยักขินี ส่วนยักขินีญ่าเฒ่า ฮู้ว่าเจ้าบุญผายไปปาสหาย กล้าพรากออกไปจากปางนอน มันบ่รอนอิ่มต๊อง เลือดลัดเถื่อนทองไปปัน ยามต๋าวันค่ำลาไปอยู่ท่ากองตาง เนรมิตปางกว้างใหญ่อยู่จิ่มไก๋ตางไป ของกิ๋นได้น้อยใหญ่มีพร้อมไขว้จุประก๋าน ตังวังฐานต้าราบควรเล่นอาบเย็นใจ๋ บัวขาวใสกรี้อา คันธะกว่าหอมนวล มีตังสวนดอกไม้อยู่ตี้ไก๋กองตา ดอกนานาหลายสิ่ง กันทะยิ่งหลายสี จุมนกมีมวลหมู่ ฮ้องท่องอยู่เนืองนัน ส่วนตั๋วมันยักษ์หยาบ ก็ละคราบพงไพร ทะแหลงก๋ายกระเปดเป๋นน้อยเนตรนารี คือสาวจี๋หนุ่มเนานั่งอยู่เฝ้าศาลา ชะมอยต๋าแลผ่อ บินนาต่อกองตาง เจ้าบุญขวางกลิ่นกูกับเจ้าหมู่สหาย ก็ผันผายมารอดเถิงตี้จอดศาลา อันยักษ์ดาแต่งไว้ยามจักใก้ลงแลง ยักษ์ผีแป๋งหันแล้ว แสงเตียวแอ่วไปมา จุมบุปผาดวงดอกไม้ แล้วก็มาใก้จ๋าถาม ว่าจุมจายรามหนุ่มเนาจักไต่เต้าไปไหน ต๋าวันใสตกต่ำจักมืดค่ำจ๋นต๋า ควรรอรายังจอด หื้อหิวหอดหมายหาย หื้องัวควายยังหย่อนกิ๋นหญ้าอ่อนปานบานใบ สราใสต้าราบ ควรเล่นอาบเจยบาน โภชนะอาหารลูกไม้มีบ่ไรนานำ ขอองค์คำเจ้าปี้ยังอยู่นี้เศร้าซา ส่วนศาลานี้ใส่มีแต่ไท้เดิมอ่อน ป้อก้าจรมาฮอด ย่อมยังจอดเศร้าแลง ขอจอมแป๋งปี้เจ้าอย่าไต่เต้าเลยไป เดินดงไพรยามค่ำ ภัยยะพร่ำมีหลาย ตังเสือลายแรดจ๊างมักอยู่ข้างตางเตียว ตังงูเขียวเห่าหอม งูค้อนกอม งูจ๋อง มันจักป่องฉกตอด หื้อม้วยมอดมรณา ขอสายต๋าปี้ไท้อย่ามักใฝ่ผันผาย เถิงยามงายพูกเจ้าก้อยไต่เต้าเตียวไป น้องหันใสแจ้งถี่จิ่งกล่าวจี้ ต๋ามมีหน่อมุนียอดซอย หันสาวน้อยญิงลาม ลักษณะงามใจ้จาดั่งนางฟ้าสาวสวรรค์ มาไขปันกล่าวอู้หื้อจอดอยู่ศาลา พิจารณาสันทีบ่มีตี้สงสัย จึ่งจะไขกล่าวอู้บอกแก่หมู่สหาย ว่ายักษ์ผีพรายพงเพต แถลงเปตเป๋นสาว ใผอย่าเป่าเข้าใก้ อย่านับได้ลาสากั๋น เฮารายังจอดเตียงบ่ฮอดตางต๋าย เฮาบ่หมายจักอยู่จักไปสู่แดนไกล ก๋านคนใดใค่รอดป๊นจากขอดมรณา โตยเฮามาอย่าจ๊าเอาไปนาเป๋นหมาย ใผใค่ต๋ายมูบมูจุ่งจอดอยู่ต๋ามใจ๋แด่เต๊อะนา ตี้นั้น จุมจายรามหนุ่มเนาได้ยินเจ้าไขปันเขาได้หัน สาวน้อยใจ๋จ่องหอยปิญา มีตัณหาบอดใบ้ บ่กึ๊ดใคว่ตางต๋าย ต่างก็หมายใค่กอดยังนางยอดสาวจี พ้องไขว่าตี้ต้านตอบว่า ข้าเจ็บข้อและขา พ้องว่าข้านี้นา เมื่อยไข้เจ็บปวดไขว้ตังตั๋ว พ้องว่าเจ็บหัวเจ็บหงีบ เอามือบีบถูกถู พ้องว่าเจ็บหูหลายหลาก พ้องว่าขาขี้ฮากสองกอง พ้องว่าขาตี๋นป้องลงแข้ง เอ็นสะเม็งปักใน พ้องว่าขาเป๋นไอหิวหอด เตียงบ่รอดบำวาย ตูตังหลายมวลหมู่ ขอจอดอยู่เศร้าเศร้า เถิงวันมาผู้เจ้าจักไต่เต้าโตยไป ต่างคนไขกล่าวถ้อยมีบ่น้อยหลายประก๋าน หน่อโพธิญาณหนุ่มเนาฟังเขาเล่า ใค่จะยินคุณนาหลายแล บ่จ้างแก้กำใด รีบเร็วไวบ่จา ตี๋งัวกว่าไปปัน เข้าดงตันเถื่อนทอง ไก๋จากห้องศาลาจิ่งเศร้าซา ยังหย่อนอยู่กลางบ่อนดงเขียว เต้าต๋นเดียวจอดอยู่ บ่มีกู้ปอสองก็มีหั้นแลนา ตี้นี้จักวรรณนา จะกล่าวเถิงจุมบ่าวจายราม หันญิงงามใคร่ได้ตกอยู่ใต้ตัณหา มีสองต๋าดั่งบอด บ่กึ๊ดรอดโพยภัย หื้อสายใจ๋หนอดลาไป ไปนาเดียวดาย เขาตังหลายมวลหมู่ยังจอดอยู่ศาลา ย้อนว่าตัณหาหลายหลาก บ่ใคร่พรากหนีไกลกั๋นตะวันใส ค่ำลาลงลับป่าหายโหน เขาจุคนจื้นสู่มาแวดอยู่ใหญ่ๆ ต่างก็มาจะใค่กล่าวถ้อย มีบอดน้อยหลายประก๋านว่า สรีนงคราญน้อยนาฏ วรรณะอาจเหลือใจ๋ เป๋นสันใดน้องลามาอยู่ป่าดงเขียว เต้าคนเดียวตั้งอยู่ บ่มีกู้เตียมคิง สรีนางญิงนาน้อง อยู่เขตห้องเมืองใด ป้อแม่สายวงศ์ใหญ่ ป้อแม่ตังเฒ่าแก่ต๋านาย มิตรสหายปู่ปา นีพรากหน้าไปไหน ขอจุ่งใค่กล่าวอู้ หื้อได้ฮู้ต๋ามมี ยามราตรีมืดค่ำ นกน้อยพร่ำหากร นางเตี้ยงนอนเปลี่ยวว่าง ดังกระด้างเหน็บหนาว เดือนกู้ดาว อยู่ฟ้าคนโลกหล้า ญิงจายสัตว์หลวงหลายมวลหมู่ ย่อมมีกู้แป๋งปิง สันใดญิงน้องเนา อยู่ป่าเศร้าเดียวดาย นางผีพรายยักษ์เปรต แถลงเปตเป๋นสาว ย่อมใคร่เป่ากาบกว้า ยังป้อก๊าใจ๋ลาม แสงไขกำงาม ตอบถอยเป๋นกำถอยมุสา หื้อปณิจจามวลหมู่ ได้พร่ำฮู้หันตัน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นันทิกาบ่าวน้อย ต๋อนตี้ 8 ก็บังคมสมเร็จเสด็จ ต้านตังหลายได้ฮับฟังธรรมเตสนา นันทิกาบ่าวน้อย ก็จบปริปุณณังไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 8 ในต๋อนนี้ก็ยักจับยับเอาเหล่าข้าทาสบริพาร เหล่าเปื้อนฝูงของโพธิสัตว์เจ้า ตี้ไปก๊าไปขายตวยกั๋น กิ๋นไปกำน้อยกำน้อย จอดย้างสองตี้สามตี้ แต่ละคนก็ด่านแรก บางคนก็ป๊นไป ไปเจอด่านตี้สอง โดน ด่านตี้สาม บ่เหลือละกำนี้ เพราะกั้นใจ๋ยั้งใจ๋บ่อยู่ หันสาวน้อย โดยตี้มียักษ์แถลงเปตเป๋นสาว ล่อถ้ากิ๋นเป๋นจุดเป๋นจุดไป โพธิสัตว์เจ้าก็ได้เตื๋อนหมู่เปื้อนหมู่ฝูงตังหลายว่า เออ อันนี้บ่ใจ้คนเน่อ เป๋นนางยักษ์แถลงเปตดักถ้ากิ๋น ใผเจื้อก็บ่เจื้อก็ต๋ามใจ๋เต๊อะเนาะ อย่างเฮาไปตวยกั๋นนะ จากนั้นเปิ้นก็ฮู้ตั๋ว ก็เฆี่ยนม้าเฆี่ยนหยังหื้อเข้าใจ๋เวยๆ เปื้อตี้จะได้ป๊น ส่วนเปื้อนฝูงตี้ตวยมาถูกกิเลสตัณหาครอบงำ หันนางยักษ์แถลงเปตเป๋นสาวน้อย จิตใจ๋คะค้อยไปในกามตัณหาราคะเข้าครอบงำ ก็เลยออกตั๋วอ้างว่าเจ็บแข้งเจ็บขา เป๋นไข้เป๋นเมื่อย เจ็บเก๊าเมาหัว แต๊ๆ แล้ว มีจิตมีใจ๋ปฏิพัทธ์ฮักใคร่ ใค่พักใค่นอน โพธิสัตว์เจ้าก็บ่ฮู้จะห้ามปรามจาใด ต้านเจ้าก็เอาม้า ขี่ม้าขี่เอานำเสบียงไปก่อนเรื่อยๆ หมู่นั้นก็ ต้านใค่ย้างก็ต๋ามใจ๋ สุดท้ายค่ำมา ยักษ์ก็มาเป่ามนต์ หื้อหลับสลบสลาย แล้วก็จับยับกิ๋นไป ต้านตังหลาย อย่างตี้บอกแต่ต้น ยักษ์ตั๋วนี้ก็คือกิเลสตัณหานั่นนะ ถ้าเฮาบ่มีจิต บ่มีใจ๋ คอยไปต๋ามกิเลสตัณหา เอาธรรมะเข้าข่มก็ป๊นไป แต่ถ้าบ่เอาธรรมะเข้าข่ม กิเลสมันมีหลายอย่าง กิเลสตัณหา 108 หมู่เนี่ย หันนั่นก็ใค่ได้ หันนี่ก็ใค่มี ก็เพราะอันเนี้ย ต๋าหันก็ทำหื้อเกิดตัณหา เมื่อต๋าบ่ฮู้บ่หัน ตัณหามันก็บ่เกิด มันมาเป๋นของกู้กั๋น แต่ถ้าเฮามีธรรมะ บ่หื้อมันครอบงำได้ เฮาก็จะป๊นไป แต่ถ้าบ่มีธรรมะ มันก็ครอบงำเวยไปเวย อย่างในสภาพก๋ารปัจจุบันดังตี้ได้บอกเน่อ เพราะฉะนั้นจะไปป่อยหื้อยักษ์ คือกิเลสตัณหาเหล่าเนี้ย มันมากลุ่มรุม กลุ่มเร้า รุมกิ๋นนักล้ำไป อันใดควรบ่ควร สิ่งของเครื่องใจ๊ อันไหนควรมี อันไหนบ่ควรมี อันไหนตี้มันจ๋ำเป๋น บ่จ๋ำเป๋น เฮาก็พินิจพิจารณา โดยเอาธรรมะคำสอน พยายามประพฤติปฏิบัติไป สุดท้ายเฮาก็จะเถิงจุดหมายปลายตางได้ ก็ฝากไว้กับญาติโยมตังหลายเน่อ ในเจ๊าวันนี้ก่อนตี้จักได้เปิดสายหน้าไมค์หื้อกับญาติโยมตังหลาย ก็ขอขอบคุณอนุโมทนาบุญเน่อ กับญาติโยมเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ตี้ได้มีกุศลจิตเจตนาศรัทธา ได้มาร่วมบริจาคทองคำก็ดี บริจาคปัจจัยก็ดี ในก๋านตี้เฮาจะได้สร้างพระเจ้าทองคำไว้เป๋นตี้ไหว้สาสักการะปู๋จาของมวลมนุษย์และเตวดาประจ๋ำ ตี้วัดวังสิงห์คำตี้นี่ ก็ขออนุโมทนาบุญขอบคุณกับโยมป้อเต๊กเคียง โยมป้อเต๊กเคียง แซ่กอ โยมแม่คำด้วง วสุทัศน์การ โยมประเสริฐ โยมแม่วิไล วสุทัศน์การ อยู่สุเตพ ตะวานี้โยมแม่เปิ้นได้โอนปัจจัยเข้าร่วมเป๋นเจ้าภาพซื้อ หรือว่าปู๋จาทองคำน้ำหนัก 1 บาท เป๋นจ๋ำนวนเงิน 20,900 บาท โอนเข้าไปตี้ธนาคารได้รับเรียบร้อยแล้ว ขอขอบคุณเน่อ กับโยมป้อเต๊กเคียง แซ่กอ โยมแม่คำด้วง วสุทัศน์การ โยมประเสริฐ วสุทัศน์การ โยมแม่วิไล วสุทัศน์การ มหาอุบาสกอุบาสิกา ผู้ใจ๋บุญใจ๋กุศลได้ร่วมสมทบในก๋านสร้างพระพุทธรูปทองคำ แล้วก็วันก่อนก็มีหลวงป้อต้านพระครูสุวิมลธรรมรักษ์ พร้อมกับคณะศรัทธาญาติโยม แล้วก็ได้ร่วมสมทบในก๋านตี้งานศพ ตุ๊เจ้าก็ได้บอกบุญ ก็มีญาติธรรมลูกหลานของแม่บุญศรีและญาติโยมศรัทธาร่วมสมทบ วันก่อนตี้วัดลอยเคราะห์ ก็ได้รับปัจจัยทั้งหมดทั้งมวลอยู่ 30,000 กว่าบาท ของวัดลอยเคราะห์ 20,096 บาท ศรัทธาร่วมสมทบแถม 13,820 บาท ก็ขอขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็ขอขอบคุณกับแม่อุ๊ยเอ้ย ขุนชนะธงเน่อ กับนางสาววาสนา ขุนชนะธง อันนี้ก็ได้ร่วมโมทนาบุญตวย แล้วก็มีแม่อุ๊ยมอย ทันใจ บ้านศรีบัวเงิน ก็ได้มาร่วมโมทนาบุญตวย ตลอดจ๋นขออนุโมทนาบุญกับโยมบุญธรรม อานนท์สมุทร คุณโยมเพชรินทร์ อานนท์สมุทร คุณโยมป้อถา แม่สวัย นายประมวล ฟ้ารุ่งเรือง โยมจัญญา ชัยบุญเรือง นางสาวศิวพร ธรรมกาศ นี่ก็ได้มาร่วมทำบุญตี้วัดวังสิงห์คำเน่อ ขอขอบคุณอนุโมทนาบุญตวย แล้วจะไปลืมเน่อ ใก้เข้ามาแล้ว วันตี้ 25 สิงหาคม ตี้จะเถิงนี้ วันทำบุญครบรอบอายุวัฒนมงคลวันเกิดของอาตมาภาพ และเป๋นวันรวมญาติธรรม เจิญจวนทุกท่านเน่อ มาฮ่วมพิธีสืบโหราจะต๋าหลวง เสริมบารมีธรรม สืบจะต๋าอายุ ร่วมมุทิตาสักการะ และถวายตานต้นเงิน ต้นทอง ต้นเพชร ก็เจิญทุกท่าน เหมือนดังกู้ปี๋ตี้เฮาได้ปฏิบัติมาเน่อ ดังได้บอกว่าเป๋นวันรวมญาติธรรมเฮาตังหลาย ต้านผู้ใดจะร่วมเป๋นเจ้าภาพ ถวายตานต้นเงินมุทิตาสักการะตุ๊ลุง ตลอดจ๋นร่วมเป๋นเจ้าภาพตั้งโฮงตาน ร่วมน้ำดื่ม ร่วมสังฆตาน อันใดก็แจ้งความจ๋ำนงมาได้เน่อ ตั้งแต่บัดนี้เป๋นต้นไป เหลือเวลาแถมบ่เถิงเดือนละ แหม 28 29 วันอี้เต๊อะ วันนี้วันตี้ 25 26 ละ วันตี้ 26 เข้ามานี่ละ ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ใผผู้ใดจะอู้จะเอ่ยจะรายงานตั๋วในเจ๊าวันนี้ เจริญปอนเข้ามาได้ 081 783 6540 081 783 6540 เข้ามาได้เน่อ เวลาเหลือแหมบ่กี่นาทีก็จะหมดลงแล้ว ลุกหรือยัง ใผยังบ่ลุก ลุกเน่อ จะ 7 โมงแล้ว 6 โมงกับแหม 52 นาที เหลือแหมน้อยเดียว ก็เดี๋ยวก็จะหมดเวลา ก็จะได้คืนเวลาหื้อตังสถานีเปิ้น ฟังอยู่ก่อเอ่ย ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ เจริญปอน นมัสการเจ้า โยมแม่ปานีเจ้า ว่าจาใด ฟังอยู่เจ้า ขอบคุณนักๆ เน่อ เจ้า วันตี้ 25 ปะกั๋นเน่อ เจ้า สาธุ สาธุ เจริญปอน ขอบคุณแม่เน่อ เจ้า นมัสการเจ้า ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล แฟนรายก๋านติดต๋ามตลอดบ้านหนองแต้น รายตี้สอง เด็กหญิงจันทร์คำ แสงบุญ เย้านี้ว่าจาใด ตื่นแต่เจ๊าอะเจ้า ตื่นแต่ว่า 5 โมง ยัง 5 โมงยังขวายไปอยู่ก่า คนเฒ่าเปิ้นตื่นตี 1 โอ้ ตื่นหาสายตี 1 ก่อน อ๋อ นอนบ่หลับมาตึงตื่น อันนี้แล้วสัก 4 โมงน่าจะตื่นนะ จริงๆ นั่นแหละ ขอบคุณนักๆ เน่อ เจ้า สาธุ แม่อุ๊ แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ แฟนรายก๋านโทรศัพท์เข้ามา คนเฒ่าหลับนักเนาะ เอาแม่อุ๊ยซ้ำยิ่งหลับมาได้ 80 กว่าปี๋ละ 84 86 ละ หลับก็เป๋นธรรมดาเนาะ หลับนักหลับน้อย แต่ก็ได้พักผ่อนเน่อ แม่อุ๊ยติดต๋ามตลอด ใผจะอู้ตวยต่อแหมเน่อ เข้ามา ก่ำลังมีสองราย มีแม่ปราณี พยัคฆไคหพล อันนี้โยมแม่ก็ฮ่วมเป๋นเจ้าภาพทองบาทตี้ 3 เอามามุทิตางานวันเกิด แล้วก็เป๋นเจ้าภาพน้ำดื่มตวย ใผจะฮ่วมตวยก็เข้ามาเน่อ อ๋อ มีสองสาย สายตี้สาม วันนี้จากตี้ไหนเอ่ย เจริญปอน ไหว้สาเจ้า จากตางใด สันทรายหนองจ๊อมมาเจ้า ลูกก็นั่งฟังอยู่เนี่ยเจ้า ดีละเน่อ เจ้า หื้อกำลังใจ๋เน่อเจ้า สาธุเน่อ วันตี้ 25 มาปะกั๋นเน่อ อนุโมทนาบุญ เจ้า สาธุ สันทรายหนองจ๊อม สายตี้สาม ขอบคุณเน่อ ติดต๋ามฮับฟัง แล้วก็ ท้ายรายก๋านโทรเข้ามาอู้กั๋น เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ถ้ามันเมื่อเจ๊า ญาติโยมฟังอยู่ บางท่านก็อาจจะยังบ่ลุกเตื้อ ก็คือกำว่าบ่ลุกในตี้นี่คือตื่นละ แต่บ่ลุกเตื้อ นอนฟังตุ๊ลุงก่อน เผลอๆ ก็มิ่งหลับไปก็มี ตื่นแหมกำ ตุ๊ลุงไปไหนไปเบาไปแล้วบ่มี สุดแล้วแต่ แต่ถ้ามีเวลาก็กดโทรศัพท์เข้ามาพ่อง บ่ใจ้วันไหนสองสาย สามสาย ดักปิ้งมัน มันฮู้นะว่าญาติโยมฟัง แต่มันเหมือนจะได้อะ มันมีสองสายสามสาย ก็เหมือนอย่างเปิ้นบ่ฟังกั๋นหลายก้า ก๋ำลังใจ๋ ถ้ามันโละโละโละนี่ มันก็มีก๋ำลังใจ๋โละ โอ้ จะลุกขวายลำปอม โอ้ บ่ได้โละ เปิ้นฟังธรรมนี่ ศรัทธาถ้าฟัง ก็บ่ได้ก็หมู่เก่านั่นเนี่ย บ่ได้ก็มีแม่ปราณีเหีย มีแม่อุ๊ยหม่อนจันทร์คำเหีย มีตังไอ้หยังก็ สันก๋ำแปงแม่ออนเหีย สี่ห้าคนน่ะ แสดงว่าหมู่ใหม่ๆ มันมี อันนี้ก็ฝากไว้กับญาติโยมตังหลาย เอาละ วันนี้มีสามสาย พระพุทธนึ่งสาย ปอละ บ่ต้องตะแล่ละ เวลาหมดละ บอกโทม ตั๋วใก้จะหมดเวลาละ มันอู้กั๋นบ่ได้ เดี๋ยวมันจะไปเบี่ยงเวลาเปิ้นเน่อ ถ้าจะโทรเมตตา พอเปิดโอกาสปุ๊บโทรเข้ามาเลย ถ้าต๊ายรายก๋านแล้วก็เดี๋ยวมันจะไปเบียดเวลาเปิ้น เหลือเวลาสัก 2 นาที ก็ต้องคืนเวลาหื้อตางสถานี เผื่อเปิ้นมีข่าวมีข่าวเน่อ ตุ๊ลุงก็จะไปละ มีสามสายก็ใจ๋ดีละ พระพุทธเหียสายของแม่ปราณี พยัคฆ์ไคหพล พระธรรมเหียสายก็ของแม่อันหยังก็ โยมแม่หม่อนจันทร์คำ พระสงฆ์เหียสายของอี่แม่ตังสันทราย สามสายก็ดีใจ๋ ดีกว่าไม่มี ไปละเน่อ หมดเวลาละ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา